이제 5월달이 되어서 가정의 달을 맞이했습니다. 5月は家庭の月とも言われてますね。子供の日もあったり、また母の日もあったり、家庭というものは本当に神様から与えられた私たちの祝福ですね。가정이라는 것은 하나님께서 우리에게 주신 아주 큰 축복인 줄로 믿습니다. 근데 가정이 어떻게 할 때 제일 행복할까요? 家庭がどのような時に一番幸せでしょうか。 어떤 분이 이런 말씀을 하셨습니다. ある人がこのように言いました。 원수는 어디에 있을까? 敵はどこにいるのか。 제일 가까운 데 있대요. 一番近いところにいるそうですよ。 자, 여러분들 생활 가운데 제일 가까운 사람은 누구겠습니까? 皆さんにとって一番近い方はどなたですか。 나의 아내요? 때로는 내 자녀일지도 모르겠습니다. 私たちの家族ではないでしょうか。 그래서 제일 가까운 사람 보고 이 왼수야 하고 그렇게 사람들이 얘기하는 사람도 있습니다. 一番近い人を見てですね、敵のように考える人もいるかもしれ 그런데 ません。 감사하게도 우리 하나님께서는 원수를 사랑하라 말씀하셨습니다. でも感謝なことはですね、聖書にはあなたの敵を愛しなさいとありますよね。 우리 제일 가까운 사람부터 사랑해야 될 줄로 믿습니다. 私たちの一番近くにいる人から愛し合いましょ 왜 원수가 우리 제일 가까운 곳에 있을까요? う。なぜ私たちの敵は一番近いところにいると思いますか。 그럴 수밖에 없습니다. そうするしかないんです。 나와 아무 상관없는 사람은요 원수가 되지도 못합니다. 私たちと関係のない人がですね、敵になる関係にあるはずもないで 제일 すね。 가까운 사람이 관계를 맺고 있기 때문에 원수의 관계가 될 수도 있다는 私たちが 것입니다. 一番近いところにいる人は一番近いから当たり前に敵になる可能性が 그래서 多いということです。 한국과 일본은 때로는 왼수다 이렇게 얘기하는데 다른 표현을 쓰자면 우리 너무 친한 사이야 이렇게 얘기할 수도 있겠습니다. 日本と韓国はですね、近くて遠い国とも言われますけれども、敵のような関係になるということ自体がですね、本当は友達の国であると思います。 여러분들의 가정이 5월달에 하나님의 은혜가 충만하기를 주님의 이름으로 축복드립니다. 5月皆さんのご家庭それぞれにですね、神様の恵みが豊かにありますようにお祈りいたします。 그런데 우리들 집 가정도 그렇고 우리들 삶 가운데 왜 이렇게 원수지간이 될까요? なぜ私たちの間にこのような敵ができるでしょうか。 그것은 내 자신이 살아있기 때문에 그럴 것입니다. それは自分自身という自我が生きているからではないでしょうか。 내가 살면 가정에 싸움이 일어나고요. 自分が生きようとすればですね、家庭の中に争いが起こるしかありませ 또 ん。 내가 살면 교회는 분열이 일어나게 되고요. そして私がといえば教会には分裂しかありません。 이 사회에서는 내가 살면 정치적인 대립이 형성됩니다. そして社会では私がといえば社会的に対立するしかありません。 그런데 내 가정에서 내가 죽으면 가정이 평화롭고요. 私の家庭の中で私が自分自身を殺せば家庭が平和になるでしょう。 교회 안에서 주님 안에서 내가 죽으면 교회가 일치가 되고요. そして教会の中では自分が死ねば教会は一つになります。 그리고 세상까지 변하는 줄로 믿습니다. そして世の中まで照らすことができると思います。 그래서 예수님은 우리에게 이렇게 교훈합니다. ですからイエス様は私たちにおっしゃいました。 무릇 자기 목숨을 보존하고자 하는 자는 잃을 것이요 잃는 자는 살리라 이렇게 自 말씀하셨습니다. 分の命を得ようとする者はその命を失うでありましょう。でも自分の命を捨てる者はむしろ自分の命を得るようになりますと聖書は言っています。 죽으면 산다고 성경은 말합니다. 死ぬことがつまりは生きることなんです。 논리적으로는 성립되지 않는 말입니다. これは論理的に説明できない言葉かもしれません。 죽었는데 어떻게 삽니까? どうして死ぬのに生きることができるんでし 그런데 ょうか。 하나님은 인간의 생각을 뛰어넘으시는 분이십니다. 神様は私たちの人間の考えを超えてはるかに語られ 우리가 죽을 때 사는 です。 역사가 일어나는 줄로 믿습니다. 私たちが死ぬ時に実は命を得ます。 그래서 인생에 있어서 또 우리가 죽어야 할 것이 있는데 육은 죽고 영은 살아야 한다고 말씀합니다. 私たちの肉は死んで、そして私たちの霊は生きるべきであるというように聖書が教えていま 내가 す。 죽고 영이 산다는 표현이 무엇일까요? 私が死んで霊が生きるというのはどういうことかと言いますと、 예수님은 제자들에게 이렇게 イエス 말씀하십니다. 様は弟子たちに言いました。 내가 장로들과 많은 사람들로부터 핍박을 받고 그리고 내어져 죽임을 당한다고 말씀하셨습니다. あなたは教会の長老たち、そして指導者たちによって殺されるであろうと言いました。 그리고 그 후에 부활하실 것을 말씀하셨어요. そしてその後によみがえるであろうというふうに言いました。 그런데 베드로가 이렇게 얘기를 합니다. それを聞いたペテロは言いました。 예수님 그런 일이 있을 수가 없습니다. 先生、イエス様はそのようなことがあなたに起こるはずがありません。 내가 있는데요. 私がいるじゃありませんか。 내가 지키겠습니다. 私がイエス様をお守りしますと。 하고 이렇게 얘기를 했습니다. このように大体に言いました。 베드로의
생각은 어땠을까요? ペテロの考えは、 내가 예수님을 뜨겁게 사랑합니다. 이런 표현인 줄로 압니다. イエス様のことを愛しているのをイエス様ご存知でしょうという 내가 表現だった 정말 と思いま 내 す。 결심으로 꼭 지킬 거야. 이런 결심인 줄로 압니다. 私の決心によって、私の熱心によってイエス様あなたをお守りしますという決心だったと思います。 이 고백은 인간적으로 볼 땐 예수님을 참 사랑하는구나 생각할 수가 있습니다. 人間的に見ますとですね、これは本当にイエス様を愛しているんだろうなというふうに考えてもおかしくないんです。 제가 인간적이라는 말로 이렇게 표현했습니다. 先ほど人間的なという言葉をわざと使いまし 그래서 예수님은 베드로에게 이렇게 얘기를 た。 합니다. それを聞いてイエス様おっしゃいました。 사단아 물러가라 얘기했습니다. あなたは人のことを思わない、神のことを思わないで人のことを考えているんだったらサタンを退けとおっしゃいました。 하나님의 것을 생각지 못하고 인간의 것을 생각하는 베드로에게 사단아 물러가라 사단이라고 얘기했습니다. イエス様はそのように、素晴らしい告白をしたと思われたペテロに対して、あなたは神のことを思わないで人のことを考えていると言ったんです。 자, 죽는 것은 무엇일까요? 死ぬということはどういうことでしょうか？ 죽는 것은 바로 그러한 것입니다. 死ぬということはそういうことです。 내가 살면 내 생각이 나옵니다. 私がまだ生きていれば、私の自我が生きていれば、私が死にます。 내가 예수님을 위해서 내가 최선을 다하겠습니다 하는 말이 뭐가 나쁩니까? 私がイエス様のためにお守りします、あなたのために最善を尽くしますという言葉が何が悪い 근데 でしょう 예수님은 か？ 그 얘기를 인간적인 말이라고 표현하고 で 있습니다. もそれを聞いたイエス様はそれは人間的だと言ったんです。 왜 그렇습니까? なぜかと言いますと、 만약에 베드로가 그것을 정말 실행해서 예수님 십자가에 못 박히는 것을 만약에 막았다면 もしですね、ペテロがイエス・キリストがそのように逮捕され殺されるのを防いでですね、イエス様が十字架につかないようにするのであれば、 그렇다면 온 인류는 구원의 길을 잃어버리게 될 것입니다. 全人類も救われず、私たちも救われていなかったはずなんです。 하나님의 뜻은 어떠한 것입니까? 神様の御心というのは何でしょうか？ 하나님의 뜻은 예수님이 십자가에 못 박혀 달려 돌아가시는 것입니다. 神様の目的はお一人子イエス・キリストを十字架につけて殺すことであります。 그것이 하나님 뜻입니다. それが天の父なる神様の御心であったのであり 그런데 ます。 베드로는 그렇지 못하도록 합니다. ペテロはそのようなことが起こるはずありませんと言ったんです。 왜냐하면 인간의 것을 생각했기 なぜ 때문에 ならば人のことを考えたからです。 우리는 때로는 하나님의 것을 잃어버리고 우리 눈앞에 있는 인간의 것에 집중할 때가 많습니다. 私たちは神様のことを信じると言いながら、目に見えない神様より目に見えるものに集中することが多いんです。 왜 그러냐면 なぜかと言いますと、 육신을 가지고 있기 때문에 私たちの 그렇습니다. 肉がまだ生きているからです。 육신이 너무 연약해서 그렇습니다. 肉というものがまだ弱い私たちを持っているから、私たちがそれを持っているからです。 살아있기 때문에 그렇습니다. まだ私たちが生きているという証拠であります。 예수님은 십자가에 달리기 전에 겟세마네 동산에서 기도를 하십니다. イエス様は十字架につけられる前にゲッセマネの丘に登って祈られました。 뭐라고 얘기하십니까? 何とおっしゃったかと言いますと、 아버지여 이 잔을 내게서 멀리 하시옵소서. 天の父なる神様よ、どうかこの杯を私から遠ざけてくださいと祈ったんです。 그렇지만 내 뜻대로 마옵시고 아버지의 뜻대로 하옵소서 하고 기도하셨습니다. 私の願いはそうでありますけれども、私の願いの通りではなく、あなたの御心のままにしてくださいとおっしゃったんです。 예수님의 그 십자가에 못 박히는 것은 너무나도 고통스러운 것을 예수님 자신이 너무나도 잘 알고 있습니다. イエス・キリストはご自身の手に釘を刺されなければならない、その苦しみはよくご存知でありました。 예수님은 육신을 가지고 계셨습니다. イエス様もなぜならば肉体を持っておられたからです。 사람이 경험할 수 있는 모든 고통을 다 느끼실 수가 있는 것입니다. イエス・キリストは神様でありながら人間が感じられる苦しみを全部感じることのできる方でありまし 그렇기 た。 때문에 이 잔을 내게서 멀리 해주십시오 하고 이렇게 기도를 하십니다. ですからその苦しみから逃れるためにどうぞこの杯を遠ざけてくださいとおっしゃったんです。 그러나 그대로 끝나면 안 돼요. 그것은 육신의 예수님의 육신을 가신 육신의 뜻이었고요. それはでもそのように考えるのは良くないことでありました。なぜならばそれはイエス様の肉の考えであったからです。 그렇지만 성령에 충만하신 예수님은 아버지의 뜻대로 하시옵소서 하고 기도하십니다. でも聖霊に満たされたイエス・キリストは天の父なる神様の御心のままにしてくださいと祈られまし 우리 た。 모든 생활 가운데 私たちの生活の中で 하나님의 뜻이 무엇일까? 神様の御心が何であるかと、 그것을 잘 기억하면서 따라가는 저들의 삶이 되어야 その 되겠습니다. 御心に従わなくてはなりません。 그래서 오늘 본문에 있는 사도 바울은 내가 매일 죽노라 이렇게 고백하고 있습니다. 皆さんが今日読まれました聖書の本文、今日の本文のところに使徒パウロは、私は毎日が死の連続ですとおっしゃいました。 매일마다 죽는다고 이렇게 毎日死ぬんだとおっしゃったん 오늘도 です。 죽고 또 내일도 죽고요. 今日も死に、明日も死ぬのであります。 매일 죽습니다. 毎日死ぬんです。 근데 어떻게 우리가 이렇게 죽을 수가 있습니까? どのようにして私たちはこんなに何回も死ぬことができるんでしょうか。 왜 なぜ死ぬんでしょうか。 왜 죽어요? なぜですか。 살고 싶은데 왜 죽어야 됩니까? 私たちは生きたいんじゃないんですか。
하나님의 은혜가 있기 때문에 죽을 수가 있는 것입니다. 神様の恵みがあれば死ぬことができます。 무조건 죽는 것이 아니었죠. ただただ死ぬんではないんですね。 죽으면 산다는 그런 예수님의 말씀이 있었고요. 私たちが自分に死ぬのであれば私たちの命を得ますという聖書の約束の御言葉があるから死ねるんです。 그리고 그 죽음에는 또 부활이 기다리고 있기 때문에 내가 죽을 수가 있는 것입니다. 私たちはそこで終わるのではなく死んだ後によみがえりがあるという聖書の約束があるから死ぬことができるんです。 사울은 그렇게 매일 죽는 연습을 했습니다. サウルはそのようにパウロはこのように毎日死ぬ練習をし 그리고 ました。 마지막에 순교를 할 수가 있습니다. そして最後には殉教なさったのであ 그런데 り 왜 ます。 그렇게 고생을 하면서 죽어야만 됐습니까? なぜそのように苦しみだけあってまた最後には殉教までしなくてはならなかったんでしょうか。 고린도전서 15장에는 내가 죽노라 하심 이렇게 얘기하면서 부활에 대해서 설명하고 있습니다. 今日の第一コリント15章全体を見ますと、ただ死になさいということだけではなくて、よみがえりについてのことが書かれてあります。 여러분 한번 세상을 한번 보십시오. 皆さん世の中を見回してみましょうか。 모든 것들이 몸이라는 것을 가지고 있습니다. 몸, すべて 바디. のものが体を持っています。 나무도 몸을 가지고 있어요. 木も実質があります。 나무는 있으면 칼로 이렇게 잘라도요. 나무는 아이고 아파 그러지 마 얘기 안 합니다. 木をもし切り倒したとしてもですね、木は痛いなとは言いませんね。 하나님께서 그렇게 만드셨어요. 神様がそのように作ったからです。 물고기가 있습니다. 魚がいます。 물고기도 이 육을 가지고 있습니다. 魚も肉があります。 소도 있습니다. 牛も肉があります。 소도 니꾸를 가지고 있습니다. 육을 가지고 있습니다. 牛も肉を持っていますね。 그런데 물고기 고기 맛하고 소의 고기 맛하고 맛을 보면 알잖아요. 맛이 틀립니다. でも食べてみたことがある方はご存知だと思いますけれども、牛の肉の味と魚の肉の味と違うんでしょ。 이렇듯 몸을 가지고 있는 몸의 형태가 틀립니다. 성질이 틀립니다. このように体を持っていますけれども性質が違います。 또 이 소고기하고 또 닭고기하고는 또 맛이 또 틀려요. また牛の肉と鶏の肉の味が違いますね。 그래서 닭고기를 튀겨 먹으면 그게 치킨이 되는 거죠. ですから鶏の肉を焼いて食べますと、フライドチキンになりますし、 자, 뭐 질이 틀리다는 걸 얘기하고 こ 싶어요. のように質が違うということを申し上げたいのでこのような話をしています。 맛이 틀리고요. 味も違います。 이 얘기를 사실은 바울이 얘기를 한 겁니다. これはパウロの話を今しようとしてこの話をしています 바울이 よ。 얘기를 하면서 뭐라고 얘기했냐면 パウロの話は 부활을 하면 부활도 그와 같다 이렇게 얘기했습니다. よみがえるのであればよみがえりもこのようなものであるとおっしゃったんです。 가지의 몸의 형태의 질이 틀린 것처럼 부활도 다 틀립니다. 이렇게 얘기한 겁니다. それぞれの肉の味が違うようにそれぞれのよみがえりも違う形で現れますというんです。 그것을 다른 표현으로 영광이라고 표현했습니다. それを他の表現では栄光と言います。 해의 영광이 틀리고 타요. 太陽の栄光が違 달의 うし 영광이 틀리고 月の栄光が違 별의 うし 영광이 틀리고요. 星の栄光が違う 빛나는 정도가 틀리잖아요. 光の強さが違うんじゃない 태양은 ですか。 눈을 뜨고 볼 수가 없을 정도의 빛을 太 발합니다. 陽を直接見ることができないほどの強い光ですよね。 다른 것에 반사하면서 따뜻한 빛을 반사합니다. そして他のものに反射しながらでももっと力が強い、そして暖かくしたり 별은 しま 또 す。 그래도 반짝반짝하면서 그것도 마음이 참 와닿습니다. 星もですねピカピカ光ると心が本当にぐったれますよね。 여러분들이 하늘나라 갔을 때 이렇게 하나님부터 영광을 받기를 예수님의 이름으로 축원드립니다. 皆さん天の御国に入るときにそのように神様から栄光の光に照らされますように主の皆によって祝福します。 이런 사람들이 어떨 때 이런 영광을 받는다고요? どのような時にこの栄光を受けるかと言いますと、 내가 매일 죽노라. 私が死ぬ時なんです。 예수 믿는 것은 매일 죽음의 연속입니다. イエス様を信じるということは実は死の連続であります。 죽었다 살아났다 죽었다 살아났다 하면 안 되고 死んだ生き返った死んだ生き返ったこれは困りますね。 내가 참자 이거를 못 참겠어 하면서 이렇게 부수면 안 됩니다. これはね、我慢できるけどこれだけはちょっとやめてくださいという自分自身が生きてはいけませ 이렇게 んね。 성격이 좀 왔다 갔다 하는 사람이 있었습니다. 性格がですね行ったり来たりコロコロ変わる人がいました。 그래서 어떤 목사님이 그 사람한테 이렇게 얘기를 했습니다. ある牧師先生がお言いします。その方に向かってこう言いました。 형제님은 하늘에서 어떤 영광을 받으시려고 그렇습니까? 兄弟よ、あなたはね天国に入ったらどんな栄光を受けようとしてそんなに毎日コロコロ変わりますか。 그랬더니 그 형제가 가만히 생각하다가 その兄弟は考えましたね。 저는 반딧불의 영광이 있습니다. 호타루노. 私はですねホタルのようにピカピカついたり消えたりこの栄光を受けますよと言いました。 예수님 뜻대로 살다가 때로는 자기 멋대로 살다가 예수님 뜻대로 살다가 자기 멋대로 살다가 ある時はイエス様はついていきますと言って、ある時はイエス様なんか知らんと言って、またイエス様はついていきます、私は知らんと、このようにねホタルのようにピカピカしますよと言いました。 연약하기 때문에 그럴 수도 있을 겁니다. 私たちの弱さのようにそうあることもあるでしょうね。 우리 모두가 천국에 가서 하나님의 큰 영광 받았으면 で 좋겠습니다. も全てがですね神の御国に入って本当に光り輝く栄光を受けたいと
思い 자, ます 이런 ね。 부활이 있습니다. このようなよみがえりがあります。 이런 부활은 순서가 있습니다. このよみがえりには順序があります。 제일 첫 번째는 예수님이 부활의 첫 열매로 부활하셨고요. まず第一番目にはイエス・キリストが初歩としてよみがえられます。 두 번째로는 죽은 자들이 예수님이 재림하실 때 부활할 것입니다. そしてイエス様は再臨されるときにすでにもう昇天された方のよみがえりがあり、 그리고 예수님이 오실 때 안 죽은 사람들이 있을 거 아닙니까? また再臨されたときにまだ生きている人たちがい 안 ますけれ 죽은 ども、 사람들은 변화되어서 영원히 살게 됩니다. そ 말씀합니다. の再臨の時にまだ生きてこの地上に残されている人は今度は変化されて永遠に主と共に生きることになります。 우리가 말을 표현할 때는 私たちが言葉で表現するときは 시간이라는 것에 구애를 받습니다. 時間というものに縛られます。 그래서 순서가 있는 것처럼 생각할 수도 있지만 ですからそのように時系列でこう並べるように考えるかもしれ 그러나 ませんが、 하나님이 오셔서 자, 너 부활 다 끝났지? 자, 그 다음에 너 순서야? 이런 식으로 하는 거 아니죠. 神様はですね、時を超えて働かれる方ですからね、はい、第一番目はあなた、はい、次はあなたですよというふうに並んでいるの 성경에 ではあり 보면 ません。 호련히 변화되리니 이런 말씀이 있습니다. 호련히 또 이끼니 という意味なんですね。호련히 というのは短い瞬間的に変化するというこういう意味ですけども、そのような感じで私の体が変わるということですね。 이런 부활을 우리는 맞이할 것입니다. このようなよみがえりを私たちは体験することになります。 우리가 신앙생활을 하면서 이 신앙을 잃어버리면 私たちの信仰生活にこのよみがえりの信仰がなければ、 예수 믿으면서 내가 죽어야 되는데 못 죽습니다. 私たちはイエス様を信じるというのであれば、死ななければならないと聞いても死ぬことはできません。 내가 미쳤다고 왜 죽어? なんで私が死ななければならないのか。 내가 이거 가져야 되는데 내가 이거 다 가져야 되는데 왜 내가 저 사람을 줘야 돼? 私がこれ持っていなきゃいけない。なんであの人にあげなければいけないの。 그렇게 되는 겁니다. このように自分が生きてしまいます。 부활의 영광을 가진 사람은 でもよみがえりの信仰を持っている人は、 내가 죽게 되기 때문에 自分が死ぬことを喜びます。 예수도 나눠주게 됩니다. 私のものは私のものではないから分けることができま 내게 す。 있는 것이 내 것이 아닙니다. 私のものではないことを知っているからです。 하나님의 은혜인 것입니다. 神様の恵みであることを知っているからです。 자, 이렇게 내가 매일 죽기를 간절히 소원합니다. 私たちは毎日死の連続を迎えたいと思います。 내가 죽으면 私が死ぬのであれば、 가정이 하나가 되고 家族は一つになり、 교회가 일치가 되고 教会が一つになります。 우리 교회가 뭐 분열됐다는 얘기는 아닙니다. 私たちの教会が分裂したということではないですよ。 근데 우리가 자세한 것까지 하나하나까지 교회 봉사하면서 헌신하면서 내 모습이 없어지면 예수님의 모습이 나타납니다. 私たちが奉仕をするとき、何をするにしてもですね、私の栄光ではなく神様の栄光が表されなくてはなりません。 고린도의 교회에 큰 문제점이 있었습니다. コリントの教会の問題点がありました。 그것은 파벌 싸움이었습니다. それは戦う争いがあったのであります。 나는 아볼로파였고 派閥があり、私はアポロ派、 나는 베드로파다. 私はペテロ派だ。 그랬더니 나는 양파다 뭐 이런 사람도 가끔 私はこれはですね、皆さん笑って終わらせてくださいね。各国に訳せません。 고유 하바츠가 왔다는 ですね. 派閥がありまして、派が分かれていたんですね。 그때 고린도전서에는 우리에게 이렇게 설명을 합니다. コリントの聖書の中にはこのように説明しています。 여러 사람들이 있지만 그들이 씨앗을 심고 いろいろな人が種をまきました。 물을 주기도 합니다. そして 수고를 水を 합니다. 与えた人もいました。 그렇지만 그것을 성장시키게 하시는 분은 우리 하나님이십니다. 이렇게 でも 얘기합니다. それを成長させてくださる方は神様なんですというふうにあります。 우리가 그러므로 하나님의 일을 하면서 교만하면 안 됩니다. ですから神様の仕事をするときに私が言ったというふうにやったと高慢になってはなりません。 하나님께서 하신 것입니다. 神様がなさったのであります。 할 때 교회 일치가 있습니다. そのような時に教会に一致があります。 할 때 하나님 나라의 확장이 있습니다. その時に神様の国が広がるんです。 하나님께 모든 영광 드립니다. 해야 す 될 べて 줄로 の 믿습니다. 栄光を神様にお返ししなくてはなりません。 죽을 때 죽는 방법이 있는데요. その死ななければならないことを先ほど申し上げましたけれども、方法がどのような方法かと言い 사도 ますと、 바울이 날마다 죽노라 이렇게 얘기하는데 使徒パウロは毎日が死の連続ですとおっしゃったんです。 우리가 어떨 때 죽을 수 있냐면 どのような時に死ぬことができるかと言いますと、 내가 죄인임을 알 때. 自分が罪人であるということを徹底的に悟る時です。 15장 안에 있는 내용입니다. これは第一コリントの15章に書かれてあります。 사도 바울이 이렇게 얘기를 합니다. 使徒パウロは言いました。 여러분들이 사도라고 불러주시죠. 皆さん私を使徒と呼んでくださるんですよね。 사도라는 의미는 예수님께 직접
가르침을 받은 사람을 사도라고 얘기합니다. 使徒というのはイエス様から直接教えを受けた人を使徒と言います。 그리고 사도로부터 또 가르침을 받은 사람을 교부라고 얘기합니다. そして使徒から教えを受けた者たちを教父と言います。 그런데 사도라고 얘기한 것은 굉장한 큰 영광입니다. でもイエス様から直接教えを受けたというこの使徒たちの位置というのは非常に栄光のあるものでありました。 제가 이렇게 사도라고 불림을 받고 있는데요. 私は使徒と呼ばれていますけれども、 그런데 사실 나는 그럴 자격이 없는 사람입니다. 実は私はそんな資格はないものであります。 왜냐하면 저는요 예수 믿는 사람들을 핍박했습니다. なぜならば私はイエス・キリストを信じるクリスチャンたちを迫害したものなんです。 저는 교회를 핍박한 사람입니다. 教会を迫害したものです。 정말 저는 그런 말을 들을 수 있는 자격이 없는 사람입니다. 私は実は使徒と呼ばれるにはふさわしくないものです。 그런데 이렇게 말씀해 주시는 것은 네. 순전히 하나님의 은혜입니다. 皆さんが私を使徒と呼んでくださるのはただただ神の恵みですとパウロは告白しま 내가 した。 죽을 수 있는 것은 내가 죄인임을 알 때입니다. 私が死ぬことができるのは私が罪人であるということを悟る時でありま 내가 す。 부족한다고 생각할 때입니다. 私が足りないと弱いものだと認める時であります。 여러분 그러므로 하나님 앞에 늘 겸손하시기 바랍니다. 皆さん神様の前で日々死に謙遜でありましょう 그 。 자리에 하나님의 은혜가 임할 줄로 そ 믿습니다. の時に神様は恵みを注いでくださいます。 또 우리가 죽을 수 있는 방법이 있는데 어떻게 죽냐면요 주의 말씀을 잘 알아야지 죽을 수 있어요. 私たちが死ぬ時の方法で2つ目はですね、神様の御言葉をよく知ることであります。 죽어도 우리가 제대로 죽어야죠. 死ぬならどうせ死ぬならちゃんと死ななくちゃいけないですよ 잘못죽으면안되는 ね。 겁니다. 間違えて死んだら困りますね。 옛날에 카톨릭은요 사람들에게 성경을 못 읽게 했습니다. 昔のカトリックはですね、カトリック教会は人たちに聖書を読ませないようにしました。 교황 그다음에 사제들만이 성경을 읽을 수가 있었습니다. 一部の人だけが聖書を読むことができたのであります。 그리고 그들이 이 하나님의 말씀을 전할 때는요 성경을 전하는 것이 아니라 자기의 생각을 전했습니다. そして説教するときは聖書の話を知っているんではありますけれども、その聖書の話はしないで自分の考えを話しました。 그 대표적인 것이 면죄부 같은 것 아닙니까? その代表的なものが免罪符と言われているものであります。 하나님께 돈을 바치십시오. 神様にお金を捧げなさ 그럼 い。 여러분들의 지옥에 있는 선조들이 연옥으로 올라갑니다. そうすればあなたが死んだその先祖たちが地獄から煉獄に上がってくる 연옥에 で 있던 しょう。 사람이 천국으로 올라갑니다. 献金をすれば煉獄にいる人が天国に上がるでしょう。 백성들은 그 이야기를 듣고 하나님의 말씀인 줄 알았습니다. この話を教皇の話を聞いた人たちは 그리고 これが神様の御言葉だと思いまし 하나님께 た。 제물을 바쳤습니다. それを信じて捧げ物をしました。 그런데 성경에 여러분 그런 말은 없지 聖 않습니다. 書にはそのようなことは一言も書いてありません。 내가 죽어야 되고 私が死ななくてはならないし、 헌신해야 될 것인데 献身しなくてはならないの 내가 に、 무지몽매하여서 私が 무지몽매 몰라서 何かわからないから、 그래서 잘못된 헌신을 한다면 間違った献身をするのであれば、 잘못해서 죽는다면 もし間違った死に方をするのであれば、それは悔しいんじゃないでし 그것을 ょうか。 반대한 사람들이 종교개혁가들입니다. それがない神様の御言葉に戻りましょうと言った人たちが宗教改革をしました。 독일에 루터가 나왔고요. ドイツにはルターが現れ、 프랑스에 칼빈이 나왔고요. フランスにはカルバンが現れ、 스코틀랜드에 존 락스가 나왔습니다. スコットランドにはジョン・ラックスという人が登場しました。 모든 교파를 초월하고 하나님 말씀으로 돌아가자 하는 운동이 そして 일어났습니다. すべての教派を超えて神様の御言葉に帰りましょうという運動が起こったのであります。 할렐루야. ハレルヤ。 알아도 제대로 알아야 되겠다. 知るのであれば正しく知るべきでしょう。 그래야지 내가 죽을 수 있는 거예요. でなければ私たちは死ぬことができないんじゃないですか。 어떻게 알아? 이것을 모르는데 어떻게 죽으냔 말이에요. 神様がこうしなさいということを分からないでどうやって従うんですか。 이렇게 하라라는 것을 알고서 죽어야지요. 神様がこのようにしなさいという御心を知って従わなくてはなら 너는 ないでしょう。 가만히 있어 하면 가만히 있어야 되는 거고요. 神様がそのままいなさい、じっとしなさいと言えば、 전진해 나가야 되는 じっとしなければ、進めと言えば進まなくてはならな 근데 いです。 대장이 후퇴해라 근데 혼자 전진하면 혼자 죽는 거예요. 軍隊でですね、後ろに退きなさいという時に前に進んでいったら死ぬんでしょ。 바로 믿어야 되겠습니다. どうせ信じるのであれば正しく信じましょう。 사도 바울 같은 경우는요. 사도 바울 같은 경우는 パウロの場合は 예수님을 만납니다. イエス様に会いました。 그리고 그가 눈이 멀어요. そして彼はちょっと目が弱かった。 영광의 예수님을 바라보니까 태양을 바라본 것이 아닌데 영광의 그 빛에 눈이 멀어버렸습니다. 太陽を見たのでありませんけれども、栄光の主を見たときに目が暗いました。 그 아나니아라는 선지자를 통해서 안식기도를 받고 그는 눈을 뜨게 됩니다. そして目が見えなくなったパウロはですね、アナニアという人に祈ってもらって目が見えるようになりま 자, す。 그는 예수님 만났으니까 그 다음부터 하나님의 일을 했을까요? じゃあイエス様に会ったからその次の瞬間からパウロは神様の仕事をしたんでしょうか。 아닙니다. そうじゃないんです。 아라비의 광야로 갑니다. アラビアのアラノに行きます。 그래서 3년 동안 거기서
체제합니다. そしてアラビアのアラノで彼はとどまることになります。 3년 동안 있는데 3年の間 거기서 무엇을 했습니까? 何をしたかと言いますと 하나님께 기도를 하고요. 神様に祈り 하나님의 말씀을 神様の 묵상합니다. 御言葉を知り 그런 시간들이 있었어요. そのように神様に近 하나님의 づく時間 말씀을 があったん 바로 です。 알고 들을 수 있는 귀를 가졌습니다. そして神様の御心を知り神様の御言葉を正しく聞くことのできる時間を持ちました。 야 바울아 마게도니아로 가라 할 때 그는 순종해서 마게도니아 유럽에 가서 말씀을 증거하고요. そして神様がマケドニアに行きなさいという声を聞いてそのまま従っていきました。 그가 하나님이 성령이 움직이시는 대로 그를 움직이는 사람이 되었습니다. そして神様がしなさいという通りに動く人になりました。 자, 여러분 우리는 주일날 하나님의 말씀을 듣습니다. 私たちは日曜日に神様の御言葉を聞きます。 그러나 요 한 가지 가지고는 안 돼요. でもこの1時間だけでは足りません。 여러분들 삶 가운데 皆さんの生活の中で 생활 가운데 말씀을 계속 묵상하십시오. ずっと御言葉を見なくてはなりません。聞か 시간이 なくて 있을 はなり 땐 ません。 많이 묵상하십시오. そして神様の御声を聞かなくてはなりません。 시간이 없을 땐 짧은 거라도 내 마음에 깨달음이 올 때까지 여러분 묵상하시기 そ 바랍니다. してどんなに時間がなくてもですね、神様が私にこれを語ってくださったんだという悟りが来るまで読まなくてはなりません。 그럴 때 내가 죽을 수 있는 거예요. そのような時に私が死ぬことができるんです。 하나님이 이렇게 말씀하셨구나. ああ、神様私にもこう言ってる。 자, 내가 죽어야 되겠다. 私はこの御言葉に従って死ななければならない。 연약한 사람 도우라 그랬구나. ああ、神様私に弱い人を助けなさいとおっしゃったんだ 내가 な。 지금 없는 가운데지만 내가 도와야 되겠구나. ああ、私はもちろん私も足りないんだけど私よりもっとない人のために 이것이 내가 助けな 죽는 くて 것이죠. これが自分が死ぬことでしょう。 하나님 원수를 사랑하라 그랬구나. ああ、神様が私の敵を愛しなさいとおっしゃったん 아, だよ。 저 왼수 어떻게 할까? あの憎たらしい人どうしよ 그래도 하나님 사랑을 해서 내가 죽어서 사랑해야 う。 되는 でも神様を愛するから私はこの御言葉に従いますと言って嫌いな人を愛するんです。 이것이 내가 죽는 こ 것입니다. れが自分に死ぬということです。 이 죽는 것은 영광과 관련이 있다고 그랬습니다. 自分に死ぬということは神様の栄光と関 하나님께서 わりがある 인정해 주신다고 했습니다. 神様が認めてくださるんです。 이것을 매일매일 삶 가운데 느끼면서 사는 사람과 これを私はこの御言葉に死んでいるということを感じながら生きる生活と 모르고 사는 사람과는 큰 차이가 있습니다. なんか神様の御心わかんないけれど雰囲気で生きることとは 예수 天地 믿는 の差 것은 異があり 바로 ます。 이런 것입니다. イエス様を信じる味がここにあります。 예수를 믿으려면 イエス様を信じるのであれば 진짜 믿어야 되겠습니다. 正しく信じましょう。 여러분들 삶 가운데 皆さんの生活の中 하나님의 で 말씀으로 충만하고 神様の御言葉が満たされますように、 은혜로 충만하길 주님의 이름으로 神様の恵みが 축원드립니다. いっぱい満たされますように主の皆によって祝福しま 마지막 す。 시편 32편 6절 말씀을 여러분께 봉독드리겠습니다. 最後に詩編の32編の 6절 6節の御言葉を皆さんにお読みしたいと思います。 찾으신 분은 빨리 찾으시면 같이 봉독해 探す 주시고요. 方は一緒に探してください。詩編のし32の6です。시작 はい。それゆえ生徒は皆あなたに祈ります。あなたにお会いできる前に、誠に大水の濁流も彼のところに届きません。 미치지 못하리다. 아멘. 아멘. 올 한 달 동안에도 하나님께서 우리 가정들을 다 지켜주셔서 皆さん5月1ヶ月間も皆さんのご家庭が主に守られますように。 홍수가 범람할지라도 틈타지 못하기를 간절히 소원합니다. そして大水の濁流が来たとしても皆さんの家庭が完全に守られますように主の皆によって祝福します。 기도하겠습니다.